ผมอาจารย์เป็นไงบ้างครับพี่คอกสบายดีนะครับครับผมคนไข้ก็เป็ยนังรุ่นพี่อาสามอาจารย์นะครับแล้วก็มีปัญหาเรื่องปวดหัวเข่านะพี่คอกเล่าประวัติสั้นๆให้ลูกศิษย์คุณหมอฟังนิดนึงครับพี่คอกเกิดอะไรขึ้นนะมันก็เกิดอุบัติเหตุอ่ะครับในนี้มันก็สะสมมาเรื่อยเราก็ไม่เคยหาหมอแล้วเมื่อเร็วๆเมื่อเดือน2 เดือนที่แล้วอ่ะครับก็ทำงานสวนน่ะแต่เดินแล้วมันตกหลุมตกหลุมอืมันมก็ดังกึกเลยดังกึกเลยใช่ไหมพี่นะใช่ครับโอเคเราก็ไม่ได้อะไรมันก็เพียงแต่ว่าใส่ไอ้ปอกขาเดิแลน้วในก็สขวานใช่ไหมพี่คอกเดินในสวนทำสวนใช่ไหมฮะใช่ครับสวนทุเรียนป่ะพี่คอกใช่ครับขอบคุณมากวันนั้นพี่เอาทุเรียนมาฝากอร่อยมากครับยังเหลือทุเรียนอยู่ไหมพี่ไม่เหลือแล้วต้องปีหน้าแล้ว หมดแล้วทุเรียนหมดแล้ว So Saka you remember you got the durian from this patient yeah durian durian yeah he's a durian durian farm โอเคสรุปแล้วมีปัญหาคือเข่าพลิกตกหลุม extern คนไข้อายุมากตกหลุมเข่าดังก๊อกคิดถึงอะไรลูกเมนิสคัสนะคะเก่งมากเมนิสคัสอะไรเมนิสคัสแทนนะโดยเฉพาะมีเดียลไซด์นะครับและสรุปแล้วคนไข้มีเมนิสคัสแทนตรงตำแหน่งที่เป็นรากมันก็เรียกเมนิสคัสรูทนะครับเมนิสคัสรูทเนี่ยจะถือว่าเป็นซีเรียสเมนิสคัสแทนที่สุดเลยนะฮะเมนิสคัสรูท is the most serious เมนิสคัสแทน so will progress to be extrusion and arthritic change very fastโอเคอ่ะ yes. ไปดูที่ประวัตินะ so pre examination the patient have so much pain and limping right he has tenderness at the medial joint line maxillary test positive ครับ okay so the x-ray I recommend you to do the one leg standing view okay because two leg standing view sometimes did not present the real joint space because if you put the weight on both sides sometimes you cannot see the obvious deformity of the patient okay so actually this proposed by Ajahn Piya you know Ajahn Piya right he's an arthroplastic guy published in COR clinical orthopedic and related research right found that the with one leg standing or with bearing frames is better than two leg standing frames So from pre-op, how about the angle, tibial femoral angle? Pre-op is about 5 degrees. 5 degrees of Wallace. Okay. Okay. So actually, you need the long standing, but long standing always put the weight in both sides. So look at the MRI right of these patients. You can see that at the tibial side, there's some mellow edema. The first picture. First one. Zoom in. You see at the tibia, you see some bone mellow edema, right? Yeah, that means the tibial side have a lot of pressure. So that can be happen at the femoral side and the tibial side both. At the femoral side, they always have the problem follow this mellow edema. Do you know what is it? Wow. What is it? If the patient have too much pressure on the medial femoral condyle, what will happen? You know osteonecrosis? We call the spontaneous osteonecrosis of the knee or song or spong, right? So that very common association with meniscus root tear. You know how many percent of the song? 80%. A lot. So if you see song looking for root, if you have root looking for song, okay, it's always common. Association, but all the song I saw always have root tear. Okay, it's starting from medial also necrosis, starting from mellow edema, and followed by the subchondral fracture. Okay, subchondral fracture is the also necrosis. So now I have another patient also had the same problem. Okay, so next. Always zoom in. You can see the medial cartilage. Zoom in. You see
What's wrong with the cartilage? You see the gray, that is cartilage. And you see there's a gap here, right? See here? Yeah, this one. You see? The cartilage defect on the medial side. So it's a full thickness cartilage loss. This is grade 4. Okay. So if you're just doing the major root surgery, you will fail because you have both axis deviation and also cartilage loss. Okay. Just root repair, not enough. Trust me. You see that? Cartilage loss on the medial side. Okay. Next. Ah, this one. See, you see the meniscus was torn from the root and meniscus start to kicking out of the joint. We call this extrusion. You know how to measure the extrusion? So you see this picture, right? There's a gap between the meniscus and the PCL. You see the gap here? So that gap is the meniscus root tear. Okay. So after the root tear, the meniscus will lose a hoop tension and it's getting out of the joint. We call that meniscus extrusion. It's equivalent to max is equivalent to meniscectomy. It's equivalent to meniscectomy, total meniscectomy. It's same like you have no meniscus. Okay. So this condition is really serious. If you saw this patient, you should fix it within how many days, how many months? 13 weeks. Huh? 13 weeks. 13 weeks, okay. 3 months, you need to fix it. Otherwise, you change the prognosis, okay? So this patient is a bit long, yeah, just a pain for a while, okay? So we cannot just do the meniscus repair, okay? Okay. Let's see the intra-op findings. พี่ก็มีหมอนรองฉีกนะครับกระดูกอ่อนสึกนะ You see that the cartilage loss. Okay, ไปต่อสิ That is meniscus root, see? ชี้หยุด stop. พี่ก็อันนี้ชี้ให้ดูนะหมอนรองมันฉีกจากตรงนี้นะครับมันจะต้องเกาะลงไปที่กระดูกเห็นไหมคราวนี้มันลอยขึ้นมานะมันต้องแปะลงไปตรงที่เป็นหลุมตรงนั้นนะครับนะนี่อาจารย์ก็ส่องกล้องเข้าไปก่อนนะครับเจาะ3รูนะโอเคอันนี้เป็นกล้องอุปกรณ์ที่ใส่นะครับอาจารย์เจาะรูเสร็จแล้วก็ดึงนะเจาะเป็นอุโมงค์นะครับใส่หมุดเข้าไป We use the soft suture anchor techniques okay. And pull the anchor in okay. And then repair the meniscus back like Mason Allen's techniques okay. You make a mattress firstfollowed by vertical, right? So that's the Mason Allen's technique. Okay, and after that, ตัวนี้เป็นหลุมตัวกระดูกอ่อนนะครับ There's a lot of the medial condyle and also patellofemoral joint. So that's both compartment. That is a trochea of the patient. And then we make microfracture and put this cartifil into the cartilage.คุณหมอฉีดตรงนี้ลงไปนะฮะคุณพี่เห็นไหมฮะตรงที่เป็นหลุมเนี่ยตอนนี้ก็ขึ้นมาด้วยตัวเสริมกระดูกนะเขาเรียกการซ่อมกระดูกอ่อนนะครับจะเป็นการสมระหว่างตัวไฟบิโนเจนนะครับแล้วก็ผสมกับตัวอุปกรณ์ที่เราฉีดเข้าไปตัวนี้ก็จะสร้างเป็นกระดูกอ่อนใหม่ขึ้นมานะครับเสร็จแล้วเนี่ยอาจารย์ก็ดูดเลือดจากตัวเชิงกรานด้วยนะครับแล้วก็ฉีดเข้าไปนะหลังจากนั้นเนี่ยไม่จบจะต้องเปลี่ยนแนวกระดูกนะครับพี่คอกเพราะว่ากระดูกพี่คอกตอนนี้กระดูกมันชนกันนะครับกระดูกชนกันเสร็จคุณหมอต้องไปเรื่อยกระดูกให้มันเป็นรอยนะเหมือนกระดูกหักแล้วก็เปลี่ยนแนวนะครับถ่างกระดูกนะ extern so this is the we call high tibia osteotomy you open the wedge on one side right but another side is still closed like you open the door okaySo if you open one side, that means the angle will be changed. You see the alignment of the knee joint is getting better, right? And then stabilize with the plate and screw. เหมือนกระดูกมันหักแล้วเราต่อกระดูกใหม่แต่ว่าแนวกระดูกมันตรงนะครับตอนนี้แนวกระดูกก็ตรงขึ้นนะ We change the axis because the load will distribute from the medial side to lateral side. Okay.
ตอนนี้น้ำหนักจะกระจายไปด้านตรงข้ามแล้วนะครับพี่ก๊อฟเวลาเดินเข่าด้านในก็จะเจ็บน้อยลงนะครับจะลงด้านนี้เดียวเรียบร้อยเดี๋ยวดูคนไข้นิดนึงมาดูขานิดนึงเมื่อคืนปวดหน่อยพี่ก๊อฟเพราะว่ายาชาน่าจะเริ่มหมดฤทธิ์นะครับเช้านี้ดีขึ้นหรือยังครับพี่มันก็ยังมีปวดอยู่บ้างนะครับเหรอฮะแต่พอไหวนะพี่เขานะไหวครับไหวอยู่เนาะเอาหมอจัดยาทุกแขนงเลยนะทุกแขนงที่มีอยู่นะนูฟินให้นูฟินเพิ่มอีกตัวนะนูฟินก็ช่วยลดเพนอะคูแพนอีโตแลกเด็กซ่านะนูฟินตอนนี้มีแล้วนะนูฟินเป็นยาตัวใหม่นะหมอซีดอกนะครับหมอซีดอกนะคือว่าตัวเบกเกอร์ซีดเป็นยังไงบ้างครับให้ดมยาช่วยดูนิดนึงว่าทำไมปวดเยอะครับไม่พี่เขาเป็นไงบ้างไขบันข้างหลังตรงนอกออกแล้วใช่ไหมครับอะไรนะครับออกแล้วครับออกแล้วถุงซีดถุงซีดครับครับผมโอเคนะครับพี่เขาครับผมเรียบร้อยดีก็เดี๋ยวอาการจะค่อยๆดีขึ้นนะครับวันนี้ปวดนิดนึงเพราะว่ายาชาเริ่มหมดฤทธิ์แต่คุณหมอปรับยาให้อยู่นะครับครับผมการผ่าตัดไม่มีปัญหานะปลอดภัยทุกอย่างนะครับผมเท้าพี่คอกเริ่มรู้สึกดีหรือยังยังชาอยู่ไหมครับเท้ารู้สึกครับแต่มันมีตรงช่วงนับแข้งยังหนาอยู่ชาอยู่ใช่ไหมใช่เดี๋ยวดูที่เท้าคนไข้นิดนึงพี่คอกต้องกระดกข้อเท้าขึ้นลงบ่อยๆนะครับจะป้องกันไม่ให้เท้าบวมนะเดี๋ยวดูเท้าคนไข้นิดนึงโอเคครับทำบ่อยๆนะฮะแล้วก็พยายามเกรงกล้ามเนื้อขานะตอนนี้อาจจะยกขายังไม่ค่อยขึ้นนะมันเจ็บอยู่นะครับแต่เมื่อเช้าเห็นพี่แอบยกแล้วไหวไหมเนี่ยไหวครับแต่ยกให้ดูหน่อยสิครับแต่เจ็บหน่อยนะเกรงกระดกข้อเท้าเกรงขาดีมากเอาแค่นี้ก่อนนะไปยกมันจะเจ็บหน่อยอ่ะเรียบร้อยครับพี่น่าจะจบสวยจบสวยโอเคเรียบร้อยขอบคุณมากทุกคนครับสวัสดีครับสวัสดีครับพี่กอล์ฟนะพรุ่งนี้ค่อยดูแผลครับพรุ่งนี้ค่อยดูแผลไม่ต้องรีบเปิดยังเจ็บอยู่นะนะครับปิดไว้ก่อนปิดไว้สักวันหนึ่งประคบเย็นมันมียาตัวใหม่นะชื่อนูฟินนะครับลองเซิร์ชดูนะนูฟินเป็นยาที่ดมยาเอาเข้านะเป็นตัวที่ช่วยลดเพนเพราะสอบได้ค่อนข้างดีนะแล้วก็อีกตัวที่ช่วยได้คือสกูเด็กซ่านะบอกเราดูถ้ายาไม่ตีกันก็เอามาช่วยหลายๆตัวหน่อยเป็นมัลติโมเดลนะครับแจ้งครับโอเคครับสวัสดีครับครับสวัสดีครับสวัสดีครับทุกคน